川普会伫美东时间20日中昼12点，台湾时间21日透早1点就职，将临的头一日会签署超过200项的行政命令。川普昨伫一场就职前的胜利集会，针对TikTok就是表示讲，美国爱有一半的所有权，嘛讲到以下停火的功劳。特斯拉的创办人马斯克嘛伫活动上台去讲话。 意大利电视3号放出来以色列临时的相片，担任川普中东特使的魏科夫参加准总统川普就职前一天，伫华府市中心体育场举行了一场竞选式的胜利集会。川普发表演说，大声喊成功甲国家抢回来，宣称以色列甲哈马斯停火，是因为因得到历史性的胜利之下，才有可能实现。川普也预告讲。 就职迄天会签真侪行政命令，包含延长伫影音平台 TikTok 唔买到禁的法案出售的期限。We need to save TikTok because we're talking about a tremendous. Who in this audience goes with TikTok? Many? Yeah, very popular. And frankly, we have no choice. We have to save it. A lot of jobs. We don't want to give our business to China. We don't want to give our business to other people. 川普期待以美国合资的企业占50%的所有权来解决 TikTok 的问题。在内部的官员是表示，川普上任头一天，按算要签超过200项的行政命令，包含限制移民、提关关税、放零能源管制、到加密货币监管等等，创下破纪录大规模的优先政策。科技龙头马斯克特别担任川普政府效率部的共同领导人，也伫集会带伊的后生来登台。 This victory is the start, really. What matters going forward is to actually make significant changes. 叫地讲来装地区真强的寒流，一步一步侵袭全美国。国家气象局预测讲，华府20日高温敢若摄氏零下6度，创下总统就职新低。不过，川普的支持者有关真热情，有真侪人咧排队，等要入场参加胜利的集会。 I'm here because this is the best day ever. The shit show's over. I don't know if I'm allowed to say that, but I'm excited to see Trump back for my kids struggling. 就地寒流来袭，互就职大典对室外改到国会大厦圆形大厅来举行。正做1985年前总统雷根第2个任期就职了后，40年以来头一届选到室内举行。 美国国会就职典礼，联席委员会表示，这届川普的就职典礼，大多数有票的贵宾无法度管理，敢若国会议员甲有总统舞台立场悬的人会当出席。面对这届就职大典，维安机构也非常谨慎，对国会大厦到白宫，四界拢会当看到哪吒甲罗章。当地警局增援4000名的警力，国会警察也增援1000人。着警局指出，大约有2.5万名执法人员伫现场，确保就职典礼顺利进行。高市新闻，陈伟仁报道。